이 톤을 음을 못 맞춰 가지고 예 줄을 서라고요? 뭐 개똥 타셨어요 오늘? 아휴 안 하던 짓 하면 빨리 죽어요. 네 네 네 줄을 섰어요. 네 네 아이고 하여튼 이 새끼들 다 내 덕에 먹고 사라고요. ?? 네 아이고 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 아 두사람을 이렇게 돌아가면 모른 척해주고 그런 매너지 있지. 그것도 알아보여요, 그래. 자, 우리 이제 또 서요? 예, 예. 아이고, 주를 섰어요. 이번엔 중간에 한번 들어가야지. 주를 섰어요. 아, 씨. 안 속네, 질환하고. 주를 섰는데. 아, 안 속네. 야, 한번씩만 해. 안 속들어, 야. 들어가, 들어가.